파주 정강콩 축제 경기도 농업기술원 홍보관에 오시면 강풍콩 쿠키를 시식할 수 있으십니다. 매일 3번 선착순 100명씩 제공해드리고 있고요. 강풍콩이 어떤 품종인가 알아볼 수 있는 전시 코너가 준비가 되어 있습니다. 콩알이 크고 단백질 함량이 높은 강풍콩. 강풍콩은요, 두부 매주 수율이 5%가 높고요, 생산성도 15% 높은 우수한 품종입니다. 이렇게 다양한 가공식품도 개발하고 있고요. 올해 처음 선보이는 연우콩이라는 신품종도 만나볼 수 있어요. 이렇게 다양한 토종콩과 경기도 개발 품종 종자들도 살펴볼 수 있는 전시관입니다. 많이 찾아주세요.